여기 몇 마리였어? 내비둬. 실덕벌떡 하면 나도 싫어. 우리 전라도 말로 실덕벌떡 한다고 하거든? 약속 안 지키고 이랬다 저랬다. 자, 어? 실롱벌롱이랑 똑같은 말이야. 실덕벌떡 한다고 하고 여기 서울 사람들은 실롱벌롱 한다고 하대. 명인 명창 시작! 명인 명창 풍률함과 가진 호사 시켜 교군 태워 값 세우고 일등 새악수 통영갓 방패철륭 안장마루를 태우고 갈도 풍률함아 성세도 있고 마렵도 있어 마렵도 있어 아르마리 뭣도 알고 건드러가지긴 풍률함아 수백명 모두 모아 각기차라뱅찬 장만 허여 발동강산을 구경할지 경상도 그 엉덩의 용산 백마강을 구경허고 방해도 구월사는 옹진수를 구경허고 병안도 처무고 울산 대동강을 구경허고 함경도 백도산은 동만강을 구경허고 강원도 금강산은 세류강을 구경허고 경기도 삼각산은 임진강을 구경허고 왕십리 청원영이요 대산대학이 전부금성이라 동남산은 철저산이요 한강은 말년소라 부가거거건 동만공이요 청천삭주르건 태춘세건이 세류장인지 천하금고 사방산세는 지정허요 멀리 건곤 반환중이라 수락산폭포수 남한의 서장대 이화정 탕춘대 필원대 세공정 백년동 달 전의경구경 허여가며 허여가며 헐뜨러러며 건너라 백바리 설크설탕 백바리 설크설탕 백바리 설크설레 벌레 나도 어제 정춘 빌렀니 오날 백발 한시모다 우산어 지난레 재경봉어 눈물이로 오구나 풍수어 주풍보고 난 무죄으로 옮기라 장아도다 백위숙제 수양사 아아 아아 깊은 곳에 재미허다가 사를 허건들 초로허 같은 우리 인생 그거 있어요. 초로허 같은 우리 인생 우리 하고 소리를 밑으로 살짝 흘려줘야 돼. 초록 같은 우리 인생 틀어는 이를 어디 알고 있느냐 야야 친구들아 승지강산 구경가자 금강산 그렇죠 다시 하나 둘 셋 금강산 들어 간기 천천히 경산이요 곳곳마다 경계로구나 계산파물 계산파물 밑에서 위로 긁어 올려 시작 계산파물 계산파물 울차 산은 층층 높아있고 경수무풍 야자파물은 수홀렁 깊었네 대해에 그 산을 들어가니 조그만한 암배 하나 있는 딛야로 중들이 모아들어 제발 질 허느라고 어떤 중은 낙관쓰고 어떤 중은 법관쓰고 또 어떤 중 팔에 몸으로 더 큰 목 план вел 하나가 손에다가 질고 볼 두리둥 목탁 당으락 목탁 당으락 목탁 당으락 뚝딱 죽이로 구멍을 질적으로 탁자우의 늙은 모습 하나 가사 작곡을 으스러워지게 메고 어스러워지게 메고 으스러지게 매고 꼬부! 꼬부! 예불을 허니 예불을 허니 예불을 허니시다 예불을 허니시다 예불을 허니 허니 예불을 허니 예불을 허니 예불을 허니 연사모종이라 영사모종이라 연사모종이라 연사모종이라 걷는 대로구나 걷는 대로구나 꺼드렁거리고 놀아보세 꺼드렁거리고 놀아보세 그래 좀 낫네요. 여러분들 소리가 조금 들려요. 들려서 고쳐드릴 수가 있는 거야. 감사합니다. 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 감사합니다.